بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަޅުމެންގެ ސްކޫލްތަކުގެ ވެރިން، ޓީޗަރުން، ދަރިވަރުން އަދި މި ދަންފަޅީގެ މަންޒަރާ އަޑު އައްސަވަމުން ގެންދަވާ ހުރިހާ ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދިވެސް އަޑު އައްސަވަމުން ގެންދަވާ އެއްވެސް ފަރާތެއް ވާނަމަ، މި ވަގުތުގެ ހެޔޮ ދުޢާޔާ ސަލާމް ރައްދުކުރަން. އާދެ، ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން މިރޭ އަޅުންމެން ސްކޫލްތަކަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިމެނޭ 80އަށްވުރެ ގިނަ ސްކޫލަށް މި ދަންފަޅި ކުރިޔަށް ގެންގޮސްދެވޭތޯ އަޅުންމެން މަސައްކަތް މި ކުރަނީ. ނިމިދިޔަ އަހަރު އަޅުންމެން ބޭއްވި މަޒުމޫނު ލިޔުމުގެ މުބާރާތާ، ވާހަކަ ލިޔުމުގެ މުބާރާތާ، އަދި ޅެން ހެދުމުގެ މުބާރާތުގެ ފަނޑިޔާރުންގެ ފަރާތުން ފާހަގަ ކުރެވޭ ބައެއް ކަންކަން ތިޔަ ދަރިވަރުންނާ، ޓީޗަރުންނާ އަދި ސްކޫލްތަކުގެ ވެރިންނާ ހިއްސާ ކޮށްދިނުމަށްޓަކާ، މި ސްކޫލްތަކުގެ ދަރިވަރުންނަށާ ޓީޗަރުންނަށް މިއަހަރު ބާއްވާ މި ތިން މުބާރާތުގެ، ގައުމީ މި ތިން މުބާރާތަށް ދަރިވަރުން ތައްޔާރު ކޮށްދިނުމުގަ ލިބޭ އެހީތެރިކަމަކަށް ވާނެ. އަދި އެ ދަރިވަރުންނަށް އެ ދަރިވަރުންގެ މި މުބާރާތުގަ ކުރެވުނު ބައެއް ކަހަލަ ރަނގަޅު ނޫން ކަންކަން އިސްލާހު ކޮށްލުމަށް ލިބޭ ފުރުސަތަކަށް ވެސް ވާނެ. އަދި މިހާރު ލިޔާ ފެންވަރަށް ވުރެ ލިޔުންތައް ރަނގަޅު ކުރުމަށާ، ޅެން ހެދުން ރަނގަޅު ކުރުމަށްޓަކާ ލިބޭ ފުރުސަތަކަށް ވެސް މި ދަންފަޅި ވާނެ. އެހެންމަ ހުރިހާ ދަރިވަރުންނަށް ވެސް އަޅުން ވަރަށް އިޚްލާޞްތެރިކަމާ އެކުގަ، އަދި ބެލެނިވެރިންނަށް ވެސް، ޓީޗަރުންނަށް ވެސް، ސްކޫލްތަކުގެ ވެރިންނަށް ވެސް ދަންނަވާލަން އޮތީ، މި ދަންފަޅީގެ ބޭނުން ހެޔޮގޮތުގަ ހިއްޕަވާށޭ. މިރޭ އަޅުންމެން ކުރިއަށް މި ގެންދަނީ ނިމިދިޔަ އަހަރު ބޭއްވުނު ޅެން ހެދުމުގެ މުބާރާތުގަ ފަނޑިޔާރުންނަށް ފާހަގަ ކުރެވުނު ރަނގަޅު ކަންކަމާ އަދި ރަނގަޅު ކޮށްލަން ފެންނަ ކަންކަމުގެ މައްޗަށް ބިނާކޮށް ތައްޔާރު ކުރެވިފައިވާ ޕްރެޒެންޓޭޝަނެއް. އާދެ، މި ޕްރެޒެންޓޭޝަން ހުށަހަޅުއްވާ ދެއްވުމަށްޓަކާ މި ބުރަ މަސައްކަތް ކޮށްދެއްވި އަޅުންމެންގެ ތިން އުސްތާޒު، އާދެ، ދިވެހިރާއްޖޭގަ ޅެމުގެ ދާއިރާގަ އެންމެ ފާހަގަ ކޮށްލެވޭ ތިން ޝަޚްޞިއްޔަތު ޅެން މުބާރާތަށް އިންސާފް ކޮށްދެއްވި. އެއީ އަލްއުސްތާޒް މުޢީދު، ޢަބްދުލް މުޢީދު ޙަސަން ދެއްތޯ؟ ރަނގަޅަށް. އަލްއުސްތާޒް އާދަމް ނަޞީރު އިބްރާހީމް، އަލްއުސްތާޒް މުޙައްމަދު އާމިރު ފަރިސް. އަޅުން ތިން ބޭފުޅުންނަށް ސްޓޭޖަށް ދަޢުވަތު އަރުވަން. އިނގޭތޯ؟ ބައެއް ދަރިވަރުންނަށް މި ތިން ބޭފުޅުންނަކީ ކޮބާކަން އެނގިފަ ނެތުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީ މި ތިން ބޭފުޅުންނަކީ ވަރަށް އަވަދި ނެތި ބުރަކޮށް މަސައްކަތް ކުރައްވާ ތިން ބޭފުޅުން. އަޅުގަނޑާ އެންމެ ގާތުގަ، އަޅުގަނޑުގެ ކަނާތުގަ ހަމަ އެންމެ ކާރީގަ މި ހުރި އަލްއުސްތާޒް ޢަބްދުލް މުޢީދު ޙަސަން، މުޙައްމަދު އާމިރު ފަރިސް، އަދި އާދަމް ނަޞީރު އިބްރާހީމް. ތިން ބޭފުޅުންނަކީ ވެސް ޅެންވެރިކަމުގެ ފަންނުގަ މި ރާއްޖޭގަ އެންމެ ފުންނާބު އުސްކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ އަދި ވަރަށް ގިނަ ޅެންވެރިން އެއަށް ތާއީދު ކުރައްވާ ތިން ބޭފުޅުން. އެ ތިން ބޭފުޅުން މި މުބާރާތް އިންސާފް ކޮށްދެއްވުމުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްދެއްވާ، އެއިން ރަނގަޅު ކަންތައްތަކާ އަދި ރަނގަޅު ކުރަންވީ ކަންކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްދިން. އެހެން ނަމަވެސް، އެ ކަންކަން ދަރިވަރުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމަކީ އެކަޑަމީގެ ވާޖިބެއްކަމުގަ ދެކޭތީ މި މަސައްކަތް އިރާދަކުރެއްވިޔާ މި ފެށީ. މާދަމާރޭ އަޅުންމެން އެހެން ބައިތަކުގެ ވާހަކަ ދައްކާނަން، މިރޭ ޅެމުގެ ބައިތަކުގެ ވާހަކަ ދައްކަވައިދެއްވާނީ މި ތިން ބޭފުޅުން. އެމަ އަޅުން މާ ވާހަކަ ދިގުކުރާކަށެއް ނެތިން، ތިޔަ ދަރިވަރުންނަށާ، ޓީޗަރުންނަށާ، އަދި ސްކޫލްތަކުގެ ވެރިންނަށް މި ތިން ބޭފުޅުންގެ މި ދަރްސަށް މަރްޙަބާ ދަންނަވަމުން، އަދި އެކަމަށް ވަގުތުކޮޅު ހުސްކޮށްދެއްވުމަށް އެދި އަޅުން ތިން ބޭފުޅުންނާ ސްޓޭޖް ހަވާލުކޮށްލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކުރިއަށް ގެންދަވަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން ފެށުމުގެ ގޮތުން ހަމަ އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެން މި ކޮށްލި މަސައްކަތަކީ ދެންމެ މި އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ވިދާޅުވިހެން މުބާރާތަށް އިންސާފް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު ތަޖުރިބާތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލި ކަންތައްތަކެއް. ދެން މިފަދަ ކަމެއް އަޅުގަނޑުމެން މިގޮތަށް ފާހަގަކޮށްލާ ހުށަހަޅާ މީގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ، އޭގެ ބޭނުމަކީ ކޮބާތޯ؟ އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ އަޅުގަނޑުމެންނަށް ޅެންތަކުން ފާހަގަކުރެވުނު ކަންކަން މުދައްރިސުންނާ ދަރިވަރުންނާ ހިއްސާކުރުން. އެ ހިއްސާކުރުމުގެ ބޭނުމަކީ ރަނގަޅަށް ހުރި ކަންކަން އަޅުގަނޑުމެންގެ ފަރާތުން ފާހަގަކުރެވި، އެ ރަނގަޅު ކަންކަން ދެމެހެއްޓުމަށްޓަކައި އިރުޝާދު ދިނުމާ އެއްވަރު ދިނުން. އަނެއްކަމަކީ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގެ ތެރެއިން މުދައްރިސުންނާ ދަރިވަރުންނަށް މުސްތަޤްބަލުގަ އެހީއަކަށްވާނެ މަޢުލޫމާތުކޮޅެއް މިރޭ ހިއްސާކޮށްދޭން. އަޅުގަނޑުމެންގެ ތިން ފަނޑިޔާރުންގެ މެދުގަ ވާހަކަ ދެކެވި، ފާހަގަކުރެވުނު ކަންތައްތައް ލިސްޓް ކުރެވި، ތަރުތީބު ކުރެވި، އަޅުގަނޑުމެންގެ މި ހުށަހެޅުން އަޅުގަނޑުމެންގެ ފަރާތުން ޖުމްލަ ގޮތެއްގަ ހުށަހަޅުއްވާ ދެއްވާނީ އަޅުގަނޑުމެންގެ މި ފަރާތުން އާދަމް ނަސީރު. އެހެން ނަމަވެސް ދޭތެރެއަކުން އަޅުގަނޑާ މުއީދާ މީގަ މި އެއްޗެއް ދަންނަވާނަން. ޚާއްޞަކޮށް މި މުއީދު މި ތަންކޮޅެއް ފަންނީކޮށް އެއްބައި ތަފްސީލު ކޮށްދެއްވާނެ. އާދެ، އުސްތާޒް މުއީދު ވެސް ހަމަ އަދި ވާހަކަކޮޅެއް ހިއްސާ ކޮށްލައްވާނެ ތިބޭފުޅުންނާ. އެއީ މި ދުވަހާ ގުޅިގެން ޓްވިޓާގަ މިހާރު ނިކުމެފާވާ ފޮތުގަ އުސްތާޒް މުއީދުގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އޮންނާނެ. އެއީ ކޮން މައުލޫމާތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ؟ މައިގަނޑު ގޮތެއްގަ ލިޔުމުގަ އަލިއަޅުވާލެވިފަވާނީ ޅެމާ ފުރޭފްގެ ތަފާތަށް. ފުރޭފަކީ ލިޔާ ލިޔުން، އާންމުކޮށް މަޒުމޫނު ލިޔާ ލިޔުން، ރިޕޯޓް ލިޔާ ލިޔުން، ފުރޭފް. އެހެންވީމަ ފުރޭފާ މަޒުމޫނާ ދޭތީގަ ހުރި، ފުރޭފާ ޅެމާ ދޭތީގަ ހުރި ތަފާތަކީ ކޮބައިތޯ ބަލާލީމަ، ކިޔަވާ ކުދިންނަށް ތަންކޮޅެއް ދޭހަވުން ފަސޭހަވާނެ ޅެމަކީ ކޮބައިކަން، އާންމު ލިޔުމަކީ ކޮބައިކަން. ޝުކުރިއްޔާ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ޅެން ބަލަމުން ދިޔަ އިރުގަ ދިމާވޭ ޅެމުގެ ވަޒަން ނުވަތަ އިބާރާތް އާދައިގެ ލިޔުމެއްގެ ފުރޭފެއް ހުންނަ. އާދެ. އެހެންވީމަ ޝުކުރިއްޔާ. އެހެންވީމަ، މި ހުރިހާ ދަރިވަރުން ވެސް އެ ފޮތް، އެ ލިޔުން ކިޔާލުން އެއީ ވަރަށް އެދެވިގެންވާ ކަމެއް. އަދި މުދައްރިސުން ވެސް މީގެ ޒިންމާދާރު ފަރާތްތަކުން ވެސް ބައްލަވާލެއްވުން ވަރަށް މުހިއްމު ލިޔުމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ އަޅުގަނޑާ ތި ހަވާލު ކުރެއްވި މަސައްކަތް، އަޅުގަނޑު އެންމެން ކުރި މަސައްކަތް އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުށަހަޅާލެވޭތޯ ބަލާނަން. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ހުށަހެޅުމުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ އެންމެ ފުރަތަމަ ޅެމަކީ ކޮބައިތޯ، ޅެމުގެ ސިފަތައް މައްޗަށް ކުރުކުރުކޮށް. ދެން ދަރިވަރުންނަށް ދިމާވި ބައެއް އަޅުގަނޑުމެން ފާހަގަކުރެވުނު، ދަރިވަރުންގެ މަސައްކަތުން ފާހަގަކުރެވުނު އަޅުގަނޑުމެންނަށް އުއްމީދު ލިބުނު ކަންކަން. ދެންމެ އެކަޑަމީގެ ރައީސް ވަރަށް ރަނގަޅަށް ފާހަގަކުރައްވާފި ރަނގަޅު ކަންތައްތަކެއް. އާދެ، އެ ރަނގަޅު ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް އުއްމީދު ލިބުނު މި އަޔަށް ފަހި ފެހި މުސްތަޤްބަލެއް އޮތްކަމުގެ. ހަމަ އެހެން ދަތިތައް އެއީ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް މިއަންނަ އަހަރަކަށޭ. އަޅުގަނޑު ދަންނަވާ ހިތީ ހަމަ ކުރިއަށް އޮތްތަނަށޭ. އިނގޭތޯ؟ އެ ދަރިވަރުންގެ މުޅި ހަޔާތުގަ، މުޅި މުސްތަޤްބަލު މި ހެޔޮ ބަދަލުތައް ގެނައުމަށް އަޅުގަނޑު ކުރެވޭ ކަންތައްތައް. އިނގޭތޯ؟ ދެން ދަރިވަރުންނާ މެދު ކުރެވޭ އުއްމީދުތައް އަޅުގަނޑުމެން ފަނޑިޔާރުންނަށް އަޅުގަނޑުމެން ބެލި ބެލުމުގަ ފާހަގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ތަސްވީރަށް ބަލާލަމާ ހިންގަވާ. ދެން ސިފަތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފަށާއިރު، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކަރުދާހުން ހަދާފަ އޮތް ފިނިފެންމަލަކާ ހަމަ ޤުދުރަތީ ޠަބީޢީ ފިނިފެންމަލަކާ. އެހެންވީމަ މިހިސާބުން ވެސް އަޅުގަނޑު ހިތުން ދަރިވަރުން ވިސްނާލުން ވަރަށް މުހިއްމު ކަމެއް މިތާ އެބަ ހިނގާ. މި ދެ މަލަށް ވެސް އަޅުގަނޑުމެން ކިޔާނީ މަލޭ ހަމަ. އެހެންނޫންތޯ؟ ކަރުދާހުން ހަދާފަ އޮތަސް އެއީ ފިނިފެންމަލެއް. އަދި މި ގަހުގަ ފަރިވެފަ މީނީ ވެސް ހަމަ ފިނިފެންމަލެއް. ދެން ލިސްޓެއް ކޮށްލަންވީ މީގެ ތަފާތު. މީގެ ކުލައިގަ ގާތްކަމެއް ހުރުމެއް ނޫން. އެކަމު މީގެ ފިޔަތަކުގެ މަޑުކަން، އޭގެ ގެތުން، އޭގެ ގުޅުން، އަދި ޚާއްޞަކޮށް އޭގެ މީރު ވަސް ޠަބީޢީ މަލުގަ މި ހުންނަ ހުރުން. އެކަމު އަނެއް މަލަށް ވެސް އަޅުގަނޑުމެން ކިޔާނީ ހަމަ މަލެކޭ، އޭގަ ފިޔަތައް ވެސް އެބަ ހުއްޓޭ، ކަރުގަނޑު ވެސް ހަދާފަ އެބަ ހުއްޓޭ. އެކަމު ހުންނެވި އަސަރު، އޭގެ އިހުސާސް، އެއިން ކުރުވާ ފުން އިހުސާސް، ހިތަށް ލިބޭ ތަސައްލީ، ﷲގެ ކުޅަދުންވަންތަކަން ހިތަށް ވަދެ، އޭނަގެ ހިތަށް އެ ސިފަވާ ސިފަވުން މާނަތައް އެ ނާދޭ ކަރުދާހުން ހެދިފަ އޮތް މަލަކުންނެއް. އެކަން އަނެއް މަލުގަ ލައްވާފައިވާ ޤުދުރަތީ ސިއްރުތަކުގެ ސަބަބުން. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު މި ދައްކާލީ މީން މާނައެއް ނެރުމަށްޓަކާ. އެއީ އެއްޗެއް އެއްޗަކަށް ވުމަށް އޭގަ ސިފަތަކެއް. ފިނިފެންމަލެއް ފިނިފެންމަލަކަށް ވަނީ ސިފަތަކެއް އޭގަ ހުރީމައޭ އޭގެ ހަގީގަތުގަ. ހަމަ އެގޮތަށް ޅެން ޅެމަކަށް ވަނީ ޅެމުގަ ޚާއްޞަ ސިފަތަކެއް ހުރީމަ. މި ވާހަކަ މިހެން ދަންނަވާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަ މި ވަޒަނަށް ފައްތާ ހަދާފަ ހުންނަ ބާވަތްތަކަކީ އެޔަށް ޅެމޭ ކީދާނެ ބާވަތްތަކެއް ނޫނެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެއީވެސް ބާވަތެއް ހަމަ. އިނގޭތަ؟ އެހެންނަމަވެސް ނެވި ތަފާތު. ޅެން ގޮތްތައް އެޔަށް އައިމަ ދެން އޭގަ ހުންނަނީ ކޮންކަހަލަ ސިފަތަކެއްތޯ؟ އެ ތަފާތު ވަނީ ކިހިނެއްތޯ؟ ރަނގަޅު ޅެމެއްގަ ވެއްޖެޔާ އެއްކަމެއް ވަޒަނާ ޤާފިޔާ. އަޅުގަނޑުމެންގެ އުސްތާޒް މުޙައްމަދު ޖަމީލް ދީދީ ވިދާޅުވަނީ ޅެމެއްގަ ހުންނަ ސިފަތައް ވަރަށް އަޅުގަނޑު މިހިރީ އޭގެ މުހިއްމު ނުކުތާތައް ފާހަގަކޮށްލާ. ފުރަތަމަ ކަމަކަށް ވަޒަނާ ޤާފިޔާގެ ވާހަކަ. އަޅުގަނޑު މީގަ ކަމެއް މިގޮތަށް ބަޔާން. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑު ގެންނާނެ. ވަޒަނާ ޤާފިޔާ، ރީތި ޚިޔާލާ ޝުޢޫރު. ޅެމުގެ އަނެއް ސިފަޔަކީ ރީތި ޚިޔާލާ ޝުޢޫރު އޭގަ ހުރުން. ދެން ފުނަށް އަސަރު ފޯރުން. އުސްތާޒް ޖަމީލް މި ވިދާޅުވަނީ ޅެމެއް އިވެންޏާ އޭނާގެ ހިތަށް އެކަން އެނގޭނެ. އެއީ އެ ވިދާޅުވާ އެއްޗެއްގެ މާނައެކޭ އަޅުގަނޑު ހިތުން. ފުނަށް އަސަރު ފޯރާނެ. ޅެމެއްގަ ސިފަކޮށް ދައްކާ ދިނުން އޮންނާނެ. ސިފަކޮށް ދައްކާ ދިނުން. ފަތިފައްޗަށް އެކުލަވާ އަމުނާލައިފަ އޮންނަން ވާނެ. އަޅުގަނޑު ހިތުން އެހެން އިބާރާތަކުން ދަންނަވަންޏާ މި ވިދާޅުވާ އެއްޗެއްގެ މާނަޔަކީ އެކުލެވުން، އޭގެ މާނަޔަކީ ގެތިގެންވުން. އެހެންވީމަ އޭގެ ބަސްތަކާ، އޭގެ މާނަތަކާ، ލަފްޒުގެ ފެންވަރުގަ، އިބާރާތުގެ ފެންވަރުގަ، އަދި އެއްބައި ބައިތުގެ ފެންވަރުގަ، މުޅި ހާލުގެ އެމުނިގެން، އެކުލެވިގެން، ގެތިގެން އައިސްފަވާން ވާނެ. އެހެންވީމަ މި ސިފަތައް ހުރުން، އޭގެ ވަރަށް ޚާއްޞަކޮށް، އެންމެ ކުރީގަ ވަޒަނާ ޤާފިޔާ އޮތަސް، އެއާ އެކު އޭގެ ފަހަތަށް އަދި އެބަ ކުރައްވާ ހަތަރު ކަމެއް. އެތަ ޖުމުލަ ފަސް ސިފައެއް. އަޅުގަނޑުމެން ޅެމާމެދު ވާހަކަ ދައްކާއިރު. ދެން އަޅުގަނޑުމެންނަށް މި މުބާރާތުން ފާހަގަކޮށްލެވުނު އުއްމީދީ ކަންކަން. އެންމެ ފުރަތަމަ ކަމަކީ ދެންމެ އެކަޑަމީގެ ރައީސް ފާހަގަކުރެއްވި 80 މަދަރުސާއިން މި މުބާރާތުގަ ބައިވެރިވުމަކީ ހަގީގަތުގަވެސް ވަރަށް ބޮޑު އުއްމީދެއް. ވަރަށް އާދަޔާ ޚިލާފު ބޮޑު ނަތީޖާއެއް އެއީ. އިނގޭ؟ އެހެންވީމަ އޭގެ މާނަޔަކީ 80 މަދަރުސާގެ 80 މަދަރުސާއިން ބައިވެރި ދަރިވަރުންނާ ހަމައެކު ނޫނޭ މުބާރާތް އޮންނާނީ ހަމައެކަނި. އެ ދަރިވަރުންނަށް ފަރިތަކޮށްދެއްވި މުދައްރިސުން، އެ މުދައްރިސުންނަށް އެކަމަށް މަގު ދެއްކެވި، ހިތްވަރު ދެއްވި އެ ވެރިން، އަދި އެކަމުގަ ބައިވެރިވި ބެލެނި، އެކަމުގަ ހިތްވަރު ދެއްވި. މި ހުރިހާ ދިމާޔަކަށް މި ރޫޙު، މި ފިކުރު ހިނގާފައި މިއޮތީ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތުން އެ އަދަދު އެއީ އުފާ ކުރަންޖެހޭ އަދަދެއް. ދެން އަނެއް ކަމަކީ ތަމްރީނު ދެވިފާ ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ހަމަ ޅެންތައް ބަލަމުން ދިޔައިރު، ޅެންވެރިކަން ދަސްކުރަން ދަރިވަރުން ކޮށްފަ ހުރި މަސައްކަތް އެކި ވަޒަންތަކަށް، އެކި މައުޟޫޢުތަކަށް ފައްތާލަން މަސައްކަތް ކޮށްފަ ހުރި ހުރުމުގަ. ހަމަ އެހެންމެ ޅެންވެރިކަމެއްގެ ވަރަށް މުހިއްމު ކަމެއް ދެންމެ އުސްތާޒް ޖަމީލުގެ ވާހަކަފުޅުން އަޅުގަނޑު ފާހަގަ، އާ ޚިޔާލު އޭގަ ހުރުން. އާ ޚިޔާލު އަޅުގަނޑުމެންނަށް ފެނުނު. ދެން ތަފާތު ބާވަތްތައް ވެސް އަޅުގަނޑުމެންނަށް ފެނުނު. މުބާރާތް ވެސް އޮތީ ދެގޮތަކަށް، އެ ދެބައެއްގަ އެއީ ބަނދި ވެސް އެބައޮތް. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެން އާއްމުކޮށް ޅެމޭ މި ކިޔާ ބާވަތުގެ ޅެންތައް ދެން އެ ހުރި. އެހެންވީމަ މި ތަފާތުތައް ހުރުމަކީ، މި ކަންކަން ފެނުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުއްމީދެއް. އޭގެ މާނައަކީ މިކަން ދިރުވާ އާލާ ކުރުވުމަށް މިކަމަށް ހިތްވަރު ދިނުމަށް ވަރަށް ބޮޑު ލަޝްކަރެއް އެބައޮތޭ އިރާދަ ކުރެއްވިޔާ ދިވެހި ޅެންވެރިކަމުގެ މައިދާނުގަ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ހިތްވަރެއް އަޅުގަނޑުމެންނަށް ލިބުނު ކަމެއް. ދެން މިތަނުގަ މި އަޅުގަނޑުމެން ދިވެހިން ކިޔާ ގޮތަށް ނަމަ އަހްރާމް، މި އަހްރާމް ނުވަތަ މި ސްލައިޑް ކޮށްލަނީ ބޮޑަށް މުދައްރިސުންނަށް އެއް ވާހަކައެއް އިޝާރާތް ކޮށްލަން. އަޅުގަނޑުމެންގެ ތެރޭ މުދައްރިސުންނަށް ފާހަގަ ކުރެއްވޭނެ އަޅުގަނޑުމެން ދަންނަ ބްލޫމްސް ޓެކްސޮނޮމީ. ވިސްނާ ފިކުރު ދޭހަ ފެއްތަ. މުދައްރިސުން ވަރަށް ގިނަ ފަހަރު މި އިމްތިޙާނު ކަރުދާސް ބައްލަވަމުން ގެންދަވާއިރު ފާހަގަ ކުރައްވާ ކަމެއް އަޅުގަނޑުމެންނަށް ބޮޑު އަދަދެއް އަދިވެސް މައުލޫމާތުގެ ފެންވަރުގަ ދަރިވަރުންނަށް މަސައްކަތް ކުރެވިފަ ހުންނަކަން، އެއަށްވުރެ މައްޗަށް ދާ، އެއަށްވުރެ މަތީ ޚިޔާލުތަކަށް ދިޔުން އަޅާބަލާ ވަޒަން ކުރުމާ މިކަންކަމުގަ އިތުރަށް މަސައްކަތް ކުރަން ޖެހޭކަން. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް މި ވެސް ހަމަ ފާހަގަކޮށްލެވުނު ކަމެއް، އިތުރަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެއީ ދަރިވަރުންނަށް ދަތިވި އެއްކަމެއް ހަގީގަތުގަ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ޅެން ވަރަށް ގިނަ ފަހަރަށް މައުލޫމާތުގެ ގޮތުގަ ކަމެއް ހިނގި ގޮތް، ކަމެއް ހިނގި ގޮތް ކިޔާދޭ. ދެން ދަރިވަރު ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފަ ހުރޭ. އެކަމަކު ޅެމާމެދު މި ބުނެވެނީ އުސްތާޒް ޖަމީލް ވިދާޅުވިހެން އެއީ ޚިޔާލުތަކެކޭ ބޮޑަށް. ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި މުބާރާތަށް މި އުއްމީދު ކުރާ ބާވަތުގެ ޅެންތަކަކީ އެކަހަލަ ޅެންތައް. ކަމަކުން، މުޖުތަމަޢުގަ ހިނގާ ކަމަކުން، މުޖުތަމަޢުގަ ވާ ކަމަކުން، އޭނަ ވަށައިގެން ފެންނަ ފެނުމަކުން، އިވުމަކުން، ކުރާ އަސަރުތަކެއް އެކަން ހާމަކޮށްދިނުމޭ ބޮޑަށް ޅެންވެރިކަމުގަ މި އޮންނަނީ. އެހެންވީމަ، އެ މަރުޙަލާއަށް އެންމެ ފުރަތަމަ މީހާ، މި ކުއްޖާ އެ ކަމެއް އިޙުސާސްވެގެން، ދެން އެޔަށް އެކަމާ ފިކުރު ކުރެވިގެން، އެ ފިކުރުގެ މައްޗަށް ޝުޢޫރެއް އުފެދިގެން، އެ ޝުޢޫރުން އޭނަ ޚިޔާލުތަކެއް އައިސްގެން، އެ ޚިޔާލުތައް ޅެމެއްގެ ގޮތުގަ އޮހިގެން އަންނަ މި ތަރުތީބު މީ އަޅުގަނޑުމެން ކުރިއަށް އޮތުގަ ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ހިތުން ދަރިވަރުން ވެސް ވިސްނުން ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ބޭނުންތެރި ކަމެއް. އަދި މުދައްރިސުން ވެސް އަދި ފަރިތަކޮށްދިނުމުގެ ތެރޭގަ ވެސް މި އަހްރާމާ މެދު އަޅުގަނޑުމެންގެ ވިސްނުން ބެހެއްޓުން އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ރަނގަޅު. މިހާރު މީގަ އަޅުން ފާހަގަކޮށް ދަރިވަރުންނަށް ދަތިވި އެއްކަމަކީ ފިކުރެއް އުފަން ކުރާނީ ކިހިނެއްތޯ؟ އެވާހަކަ ދެންމެ މި ދަންނަވާލެވުނީ. ދެން ސިފަކޮށް ދައްކާނީ ކިހިނެއްތޯ؟ ޅެމެއްގަ ވަރަށް ބޮޑަށް މި ހުންނަނީ އެއްފަދަ ކުރުންތަކާ، ހަރުބަސްތަކާ، މިސާލުބަސްތަކާ، އަދި އެނޫން ވެސް މި ބައެއްކަހަލަ އެއްގޮތް ކުރުންތައް ގެނެސްގެން އެކި ނޫނިއްޔާ ދިރުން ނެތް އެއްޗިއްސަށް ދިރުން ދީގެން ފުރާނަ އަޅުވާގެން އެތަކެތި ލައްވާ ވާހަކަ ދައްކުވާ އެކަހަލަ ކަންތައްތައް ކޮށްފަ. އެއީ އަސްލު ޅެންވެރިކަމުގަ މި ކުރާ ކަމަކީ. ޅެންވެރިޔާއަކީ ވަރަށް ރަޙްމަތްތެރިން ގިނަ މީހެއް. ޅެންވެރިޔާ ވާހަކަ ދެއްކޭ އިރާ، ޅެންވެރިޔާ ވާހަކަ ދެއްކޭ ހަނދާ، ޅެންވެރިޔާ ވާހަކަ ދެއްކޭ ބިމާ، އަނެއްކާ އެ ތަކެތި ޅެންވެރިޔާޔާ ވާހަކަ ދައްކާ. އެހެންވީމަ އެންމެ ރައްޓެހިން ގިނަ މީހަކީ ޅެންވެރިޔާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޅެންވެރިން ވެސް، އަޅުގަނޑުމެން އަދި މި ޅެންވެރިކަމުގެ މައިދާނަށް ވަންނަ ކުދިން ވެސް އެހާ އެކަހެރިކޮށް އުޅުމުގެ މާނައެއް ނެތް. މި ހުރިހާ އެއްޗިއްސާ ވެސް ރައްޓެހި ވެލުން މީގެ ރަނގަޅު ގޮތަކީ. ދެން އާ ނަޒަރަކުން އެ ދަރިވަރުންނަށް އިތުރަށް ހިތްވަރު ބޭނުންވާ ކަމެއް. ކިހިނެއްތޯ ކަމެއް އެންމެންނަށް ފެންނަ ގޮތް ތަންކޮޅެއް ތަފާތު ކޮށްލާ ތިމަންނަ އެ ވާހަކަ ބުނާނެ. އޭރުންތާ އޭނަގެ ތަފާތު ކަމެއް ހުރިކަން މި ދައްކާދެނީ ދެއްތޯ؟ އެހެންވީމަ އެހެން ނަޒަރަކުން އެ ވާހަކަ ގެނެސްދިނުން. ދެން އެއޮތީ އަޅުން ފާހަގަކޮށްލާ މައުލޫމާތު ނެއްޓެން ދަތިވުން. ހަމަ އެ ބުނާ ވާހަކަ ކަމެއް ހިނގި ގޮތް ކިޔާލަދޭން އުޅެވޭ ގޮތްވުން. ދެން އަނެއްކަމަކީ ބަނޑުވަން އަކުރާ ކާފިޔާ ހަމަ ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ ދިވެހި ޅެންވެރިކަމުގަ ވަރަށް މުހިއްމު ކަމެއް ކުރުން. ބޭރުގެ ޅެންވެރިކަމުގަ ވަރަށް މުހިއްމު ކަމެއް. ދިވެހި ޅެންވެރިކަމުގެ ވެސް ވަރަށް އިސްކަންދޭ ކަމެއް. ކާފިޔާ އެއްގޮތް ކުރުން. ބަނޑުވަން އަކުރާ ކާފިޔާ ދެ އަސާސް. އަޅުގަނޑުމެން އަސާސް އޮވެ، ބަނޑުވަން އަކުރު ނެތް ޅެން ތިމަން މަނިކުފާނަށް ސިފަވަނީ މި ބޯވަޅު ނެތް ފެންނަ ފެނުމާއި. އިނގޭތޯ؟ އެ ރީތި ޒީނަތްތެރިކަމަށް އެ ގެންނަ ބައިތައް ނެތް ލިބާހަކަށް، ދިވެހި ލިބާހަކަށް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ އިހު ބަނޑުވަން އަކުރަށް ދެއްވާފައިވާ އިސްކަން. އޭގެ މާ ބޭނުމެއް އެބައޮތް. އެހެންނަމަވެސް އެ ބަނޑުވަން އަކުރު އެއްގޮތް ކުރެއްވުމުގަ އަޅުގަނޑުމެން ފަތުހީގެ ޅެންތައް ވެސް ބަލާލީމަ އެނގޭނެ، އެނޫން އުސްތާޒުންގެ ތައް ބަލާލީމަ ވެސް އެނގޭނެ. އޭގަ ވިސްނަވާފަ ހުރި ކަންތައްތަކެއް ހުރިކަން. ބޮޑަށް އަޅުގަނޑުމެންނަށް ފެން ބަނޑުވަން އަކުރާ، ފިލިކޯޅިޔާ، ކާފިޔާ މިބައިތައް އެއީ މީހާއަށް އަސަރު ކުރުވުމަށް މާނަޔާ ގުޅުވައިގެން އިސްކަންދޭ ކަމެއްގެ ގޮތުގަ. މާނަ ޤުރުބާން ކޮށްފަ، މާނަ ދޫކޮށްފަ ހަމައެކަނި މިކަމަށް އިސްކަން ދެވެންޏާ އެ އަނެއްކާވެސް އެއްކަލަ ފިނިފެންމާ އެބަހޮތް ކަރުދާހުން ހެދިފަ އެކަމަ ވަސް މަޑުވޭ އެބަ. ވަހެއްނެއް. އެހެން ނުވާ މި ވަސް ވަރަށް މުހިއްމު. ޝުޢޫރު އެއިން ފޯރާ އަސަރު އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ބަނޑުވަން އަކުރަށް އަޅުގަނޑުމެން އިސްކަން ދިނުމުގަ ކިހާ ވަރަކަށް ކޮން ގޮތަކަށްތޯ އެކަމުގަ ފިކުރު ކުރާނީ؟ އެއީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ވިސްނާލުން. ދެން ދަރިވަރުންނަށް ދަތިވި އަނެއްކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މި ގަތާލުމުގެ ކަންތައް. އިނގޭތޯ؟ ޅެންބައިތެއް އެއީ އޭގެ ލަފްޒުތަކުން، ޢިބާރާތްތަކުން، ދެން މި ދެފޮޅުވަތަށް މި އޮންނަ ސޮދުރާ ޢަޖުޒުން އޭގެ މާނަޔާ އެކީގަ ގަތާލެވިފައިވާ އެއްޗެއް. މިދަންނަވަން އުޅޭ ވާހަކައެއްގެ މިސާލަކަށް ދާން އަޅުގަނޑު ހިތުން މިހާރު ތިއޮތީ ރަނުގެ ގަހަނާއެއް ދެއްތޯ؟ އެ ރަނުގެ ގަހަނާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އުޅިތަކަކަށް، އުޅިތަކަކަށް ގަތާލެވިފަ އޮއްވަ. ދެން އެއިން ކޮންމެ އުޅިއަކުން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް މިހެން ފެންނައިރު ވަކިން މިހެން އަރާފަ އޮންނަ ތަންކޮޅެއް މިހެން ކޮންމެ ފަހަރަކުން ވެސް. އެކަމު އެ ނިވާވެފަ އޮންނަ ބަޔާ މިފަރާތަށް ފެންނަ ބަޔާ ފަހަރެއްގަސް ވައްކަކުން ނޫން އޮންނަނީ. އެ އޮންނަނީ ގެތިފަ. ހަމަ އެގޮތަށް އޭގެ ދެ ސޫރައެއްގަ އެ ދެ ފަށް ނުވަތަ ދެ ސޫރައެއްގަ އެ ދެ ފަށް، އެ ދެ ފަށް އެއްފަށް އަނެއް ފަށާ ވެސް އެ އޮންނަނީ ވަރަށް ރަނގަޅަށް ވިޔެވިފަ. ބައެއް ފަހަރަށް ވާ ގޮތެއްކަންނޭނގެ ޅެން ހަދަން ދަސްކުރާއިރު އަޅުގަނޑުމެން އެބަ ދަސްކުރަން ވަޒަނުގެ ތެރެއިން މިކަހަލަ އުޅި، މިކަހަލަ ބައިތަކެއް، ކުދިކުދި ބައިތަކެއް. އެއަށް އަޅުގަނޑުމެން މިކިޔަނީ ޅެންވެރިކަމުގަ ތައްގަނޑުތަކެއް. އެހެންނޫން. ދެން ފުރަތަމަ ބަސްތައް ފައްތަން ފަށާއިރު ފަހަރެއްގަ އެ ތައްގަނޑުތަކަށް، ކޮންމެ ތައްގަނޑަކަށް ވަކިން ބަހެއް ލެވެނީ ކަމަށް ވެދާނެ. މި ވަކިން ބަހެއް ލެވެނީ ކަމަށް ވެދާނެ. އެހެން ވެއްޖެ އެ ލާއިރު އެއްބަސް އަނެއްބަހާ އެ ގުޅޭ ގުޅުން ތަންކޮޅެއް ކުޑަވަނީ ކަމަށް ވެދާނެ. ދެން މިކަމަށް އަޅުގަނޑު ވާހަކަ ދައްކާލިން އަޅުގަނޑުމެންގެ މިހާރުގެ އިސް ވާ އުތީމު އާދަމް ޢަބްދުއްރަޙްމާން. އާދަމް ޢަބްދުއްރަޙްމާން ވިދާޅުވަނީ އެގޮތަށް ވަކިވަކިން ޅެން އަޅުގަނޑުމެން ކިޔެވުމުގަ މި ފާހަގަކުރާ ފާހަގަކުރުން އެގޮތަށް ދަރިވަރުންނަށް އެނގިފަ އޮތުން މުހިންމޭ. އެހެން ނަމަވެސް، ދަރިވަރުން ވެސް ވިސްނަންވީ އަދި ޅެން ހަދާއިރު އަޅުގަނޑުމެން ވެސް ވިސްނުން ބޮޑަށް ރަނގަޅުކަމަށް އާދަމްބެ އިރުޝާދު ދެއްވާ ގޮތަކީ މުޅި ޚިޔާލު އެއްކޮށް ބައިތަށް ގެނައުން. ގެނެސް ވިސްނުން. ފަހަރަކު ތަންކޮޅަކަށް ނޫނޭ ބުނަން އުޅޭ ވާހަކަ އެކޮޅުން ފެށިގެން މިކޮޅަށް އައިސް ނިންމުން. މިސާލަކަށް ބަލަމެތި ޔޫސުފް މުޙައްމަދު ފުޅުގެ ޅެންބައިތެއް. ހަމައެކަނި ތާރީފު އެދިގެން އާދަވީ ނަމަ ކަން ކުރަން ދެމި ނުހުންނާނޭ ފަހުން އެކަމެއް އެމީހާ ނަން ކުރަން. މިހާރު މީގަ ވަކިވެފަ ނެތެއް ނޫންތޯ އެއްވެސް ތަންކޮޅެއް. އަޅުގަނޑުމެން އެއްކަލަހެން ތައްގަނޑުތަކަށް ބަހާލާފިޔާ މި ފެންނާނީ ކިހިނެއްތޯ؟ ހަމައެކަނި ތާރީފު އެދިގެން އާދަވީ ނަމަ ކަން ކުރަން ދެމި ނުހުންނާނޭ ފަހުން އެކަމެއް އެމީހާ ނަން ކުރަން. ތައްގަނޑުތަކުގަ ލަފުޒުތައް ހުރި ގޮތަކީ މި. އެކަމު މުޅި ބައިތު މިހެން ގެތިގެން އަންނައިރު، ހަމައެކަނި ތާރީފު އެދިގެން އާދަވީ ނަމަ ކަން ކުރަން ދެމި ނުހުންނާނޭ ފަހުން އެކަމެއް އެމީހާ ނަން ކުރަން. މިހެން އައިސް ވަށާޖެހިގެން މި. އެހެން އެ ގެތުން އެ ގުޅުވާލުން އެއީ ކޮންމެ ދަރިވަރަކުވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އެ ރޫޅިގެން ވަކިވަކިވެގެން ބައިބަޔަށް ދިޔަ ނުދިނުން. ދެން މިހާ ހިސާބުން އެހެމަ ދަރިވަރުންނަށް ދެވޭ ހަދިޔާއެއް، އެ ހަދިޔާ ހިނގާ އަޅުގަނޑުމެން ބަލާލަމާ ދެއްތޯ؟ އެއީ ބައެއް ނަމޫނާ ޅެން އިނގޭތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ގެންނަނީ ޔޫސުފް މުޙައްމަދު ފުޅުގެ ޅެމެއް އިނގޭތޯ؟ ދަރުސާނަވީގެ ދަރިވަރުންނަށް. މިހާރު ބައްލަވާ، މި ޅެމުގެ މާނަޔަކީ، މި ޅެމުގެ މައުޟޫޢަކީ އެހީ އިނގޭތޯ؟ ގޭތެރޭ އެހީ މަންމަޔަށް ވަމޭ، ހެޔޮހިތުން އެހީ ބައްޕަޔަށް ވަމޭ، އުޅުމުގާ އެހީ ދައްތަޔަށް ވަމޭ، ކުޅުމުގާ އެހީ ކޮއްކޮޔަށް ވަމޭ، ކަންތަކުން އެހީ ބޭބެޔަށް ވަމޭ، ބޭރުގާ އެހީ މީހުނަށް ވަމޭ، ބައްދެމުން އެހީ ބާބަޔަށް ވަމޭ، ފެންދެމުން ގަސްގަހަށް ވަމޭ. ބަލަ، ކުޑަކުޑަ ޚިޔާލެއް މުޅި ވަށާގެންވި ހުރިހާ ކަމަކަށް އެ ފެތުރިގެން ދިޔަ ފެތުރުން. ތުއްތު ކުއްޖަކަށް ކޮން ވާހަކައެއް މި ބުނެދެނީ؟ ތުއްތު ކުއްޖާ ގާތު ޅެންވެރިޔާއެއް ވިދާޅެއް ނުވޭ، ކޮއްކޮއޭ މީހުންނަށް އެހީވާން ޖެހޭނެޔޭ، މީހުންނަށް ރަނގަޅަށް ކަންތައް ކުރަން ޖެހޭނެޔޭ. އެގޮތަށް އިރުޝާދު ދެއްވަނީކީ ނޫނޭ. އެ ކުއްޖާގެ އެތެރެއިން އަންނަ، އެ ކުއްޖާ އޭގެ ތެރޭގަ ހުރި ވާހަކައެއް ފުރަތަމަ މުޅި ވާހަކަ ބަދަލުކޮށްލަން. ބަދަލުކޮށްލާ އަނެއްކާ އަޅުގަނޑު މިއަދު ދެން ތިމާވެށީގެ ވާހަކަ ދައްކާއިރު އެކަމު ގަސްގަހަށް އިޙްތިރާމު ކުރުން، ދިރޭ ތަކެއްޗަށް އިޙްތިރާމު ކުރުން، އެހެން ބޮޑެތި މީހުންނަށް އިޙްތިރާމު ކުރުން، ކުޑަކުދިންނަށް އިޙްތިރާމު ކުރުން، އެއްބަނޑު ތިމާގެ މީހުންނަށް ގާތްކޮށް ހިތުން، މަންމަޔާ ބައްޕަޔަށް އެންމެ އިސްކަން ދިނުން، މި ހުރިހާ މާނަތަކަކާ މި ހުރިހާ ވާހަކަ ބޭނުންތޯ މިއޮތް ކުޑަ ޚިޔާލުގަ މިއޮތް ކުޑަ ވާހަކައިގެ ތެރޭގަ. އިނގޭތަ؟ އެހެމަ އެއީ ކުޑަކުދިން ލައްވާ މިކަހަލަ ޚިޔާލުތަކަށް އަޅުގަނޑުމެންނަށް ޅެން ހެއްދިދާނެ މިކަހަލަ ލުއި ކުރުކުރު ވަޒަނަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ އުސްތާޒު އަބްދުﷲ ސޯދިގުގެ ޅެމެއް މީ ހަމަ އެ މާލެ ބާއޭ. މިތާ މިއޮތް އިބާރާތްކޮޅު ބައްލަވާ. ރާއްޖެއަށް ކުއްލިއަކަށް އައި ހަލަބޮލިކަމާ ގުޅިގެން އުފެދުނު ޝުޢޫރެއް. އަނެއްކާވެސް ބައްލަވާ، ޝުޢޫރެއް ނޫންތޯ މި އަންނަނީ. ޅެންވެރިޔާގެ ހިތްޕުޅުގަ ޝުޢޫރެއް މި އުފެދެނީ ވަށާގެން އައި ބަދަލުތަކަކާ ހެދި. އެހެމަ އެ ވާހަކަ މި ބަޔާން ކުރައްވަނީ. މީހުންގެ މޫނުތައް އަލި، މީ ހަމަ އެ މާލެ ބާއޭ. އޭގެ ކުރީގަ އެ ޅެންވެރިޔާ މާލެ ވަޑައިގެންނެވިއިރު މީހުންގެ މޫނުތައް ވަރަށް އުފާވެރި، މީހުން ތިބީ ވަރަށް ރަނގަޅަށް. ދެން އެ މާނަ ކުރައްވާ ގޮތަކީ ދެއްތޯ؟ މީހުންގެ މޫނުތައް އަލި، މީ ހަމަ އެ މާލެ ބާއޭ. ހީހީ މަޖާ ކުރަން ތިބި، މީ ހަމަ އެ މާލެ ބާއޭ. މާ ހަމަހިމޭން ކަމެއް އޮތް، މާހައުލު ބިރުތަކެއް ނެތް، ފާހަގަވި ވެށި ކުރިން އޮތް، މީ ހަމަ އެ މާލެ ބާއޭ. ވާހަކަ ފަށަން ބަލާއިރު، ވާ ޖެހިލުމެއް އެހާވަރު، ވާހަކަ ހެދުން އެހާވަރު، މީ ހަމަ އެ މާލެ ބާއޭ. ބޭރަށް ނިކުންނަ އިރުގަ، ހޭވެރިވެ މަގު ބެލުމުގަ، މޭގަނޑު ތެޅޭ ފިކުރުގަ، މީ ހަމަ އެ މާލެ ބާއޭ. ޅަކުދިން އެތިބަ ގޮތެއްދޯ، އެކުރާ އަމަލުތަކެއްދޯ، ނުކުރާ ކަމެއް ނެތޭދޯ، މީ ހަމަ އެ މާލެ ބާއޭ. ފަޚުރެއް އަގެއް އެބޮތްތޯ، އަޚުކަން ވަކިން އެބޮތްތޯ، އަޚުލާގު ފަހެ ކޮބާތޯ، ފެންނަ ހިސާބުގަސް ނެތި. ޅެންވެރިޔާޔަށް މި މަންޒަރު މި ފެނިވަޑައިގަންނަވަނީ އާއްމުންނަށް ފެންނަ ގޮތަކަށް ނޫން. ރަނގަޅު، ޅެންވެރިޔާ އެ ވަޑައިގަންނަވަނީ އޭގެ އިންތިހާ. އަޚުލާގު ވީ ތަނެއްވެސް ނޭނގެ. ދެން ޅެންވެރިޔާ ހޯއްދަވަނީ މަގުމަތި. އިނގޭ ކޮންތާކު ބާއޭ ވީ؟ އެއީ ޅެމުގެ ޚާއްޞަ ސިފައެއް، ޝުޢޫރު މަތިވެރިކުރުން. މުދަލުގެ ހިމާޔަތެއް ނެތް، ގެދޮރުގެ އަމާންކަމެއް ނެތް، މިދެވޭ ތަނެއް އެނގެން ނެތް، މީ ހަމަ އެ މާލެ ބާއޭ. އާ ބަޔަކު ފަހެ އައީހޭ، އާ ބަސްމަގެއް އައީހޭ، ނާ ސަބަބަކީ ކޮބާހޭ، މީ ހަމަ އެ މާލެ ބާއޭ. މިހާރު ޅެންވެރިޔާ މި އުޅުއްވަނީ އަސްލުގަ ޅެންވެރިޔާ ދިވެހިން މުސްކުޅި ގޮތަށް ކިޔާނަމަ އަޅުގަނޑު ހިތުން ވާވަދެގެން، ވާވަނުން ކޮމާ ކޯޅިއެއް މި ދެންނެވީ. ނުވަތަ ވާ ފިއްލިގެން ވަރާގެން ދެން ފެނިވަޑައިގަންނަވަނީ މުޅިން އެހެން ގޮތަކަށް އޮތް އެހެން ތަނެއް، މުޅިން އެހެން ގޮތަކަށް ބަދަލުވެފަ އޮތް ތަނެއް. އިއްޔެގަ އަވަހާރަ ލެއްޕެވިއިރު ފެންނަން އޮތް ރަށެއް ނޫން، ހޭފުޅު ލެއްވުނުއިރު ދެން އޮތީކީ. އެހެން އެވަރު ބޮޑު ބަދަލެއް މި ސިފަކުރަނީ. އެކަމަކު ބައްލަވާ، ލުއި ލުއި ލަފުޒުތަކަކުން، ރީތި ލަފުޒުތަކަކުން، މާ ނެތެއް ނޫންތޯ، މިވެނި ކަމެއް ކުރޭ، މިވެނި ކަމެއް ކުރޭ، އެ ކުރާ ކަންތައްތަކުގެ ނަންތަކެއް ވެސް ނެތެއް ނޫންތޯ ބޮޑެތި. އެކަމަކު އެ ޝުޢޫރު އެ ފުންކަންމަތީ އެންމެ ފަހުން ގޮސް އެ ޝުޢޫރު ނިމޭ ހިސާބަކީ އާ ބަޔަކު އައީހޭ، ތިމަންނަ އުޅުނު ތަންހޭ، މި ކިހިނެއްހޭ ވެގެން މި އުޅެނީ. އެވަރަށް އެ ހުސްކޮށްލައްވަނީ. އިނގޭތޯ؟ ދެން މަތީ ސާނަވީގެ ދަރިވަރުންނާ ކޮލެޖުތަކާ އެއްކޮށްލާފަ އަޅުގަނޑު ވަގުތުގެ ގޮތުން އެއް ޅެމެއް މި ގެނައީ. އިނގޭތޯ އެފެން. މިތަނުގަ މި އަންނަނީ އަދު އަންނަނީ ހަނދާނަށް މީ އަދި ސުރުޚީ އަޅުގަނޑު ދަންނަވާލާނަން. ދޫންޏެއްގެ ފަރިޔާދު، ހޯރަފުށި އާދަމް ސަލީމްގެ ޅެމެއް. އިނގޭތޯ؟ އަދު އަންނަނީ ހަނދާނަށް ވޭތުވެ އެދިޔަ ޒަމާނެއް. އެ ދޫނި އިނދެގެން ދައްކާ ވާހަކައެއް މީ. ހަނދުވަރުގެ ރިހި އަލީގާ އުދުހުނު އުފާ ޒަމާނެއް، މިނިވަންކަމާ އެކީގާ ފިނިފިނި ނަސީމުތައުގާ ހިނިތުންވެގެން ގޮވާ ހެދި ހާލީގެ ފެހި ޒަމާނެއް. އަހަރެން އެ ހާލިތަކުގާ ނެށި ލޯބި ލޯބި ސިފަޔާ އަހަރެންގެ ފޮނި ޚުޝީތައް ދިރިގެން ހިނގާ ޒަމާނެއް. އެ ހަނދާންތަކާ އެ ރާގުން އަހަރެންގެ ހިތް އެ ބާޣުން މި އަނދާ ގިނީގެ ސަބަބުން ފިހިގެން ހިނގާ ޒަމާނެއް. އެ ލިބުނު އުފާ މިތަނުގަ ކިހިނެއްހޭ ދެން ލިބޭނީ؟ މިލިޔަން ހިތާމަތައުގާ އުޅެވޭ މިއީ ޒަމާނެއް. މިހާރު އެ ޒަމާނުން ދެން އަނެއް ހާލަތަށް މި ބަދަލުވަނީ. އެއްވެސް އަޑެއް އެ ބާޣުން އިވުމެއް ނެތޭ މި ހާލުން ހިތްވެސް ހަލާކު ވާ ފަދަ ވޭނީ މިއީ ޒަމާނެއް. އަހަރެންގެ އެކުވެރީންނާ ވަޒަނާ ވަކިން މި ތަނުގަ ވަހުމާ ހިތާމަތަހުގާ އުޅެވޭ މިއީ ޒަމާނެއް. މާތައް ބަހާރު އައުމުން ހިނިތުންވެގެން ދަނީއޭ. މާތައް ބަހާރު އައުމުން ހިނިތުންވެގެން ދަނީއޭ. ޒާތުން އެ ހާލުގާވެސް ރޮއްވާ މިއީ ޒަމާނެއް. އޭނަ އިން ތަން ނޫން އެހެން ހުރިހާ ތަނެއްގަ އެ ސޮރު، އެ ދޫނި އިން ތަން ނޫން އެހެން ހުރިހާ ތަނެއްގަ މާ ފަރިވެ އުފާވެރިކަން އެބަ ވަށާގެންވޭ. އެކަމު ދޫންޏަކަށް އެހެން އެއްވެސް އެއްޗެއް ނުލިބޭ. ދޫނި މީ މިހާ ނިކަމެތި ހާލު. ޔާ ރައްބަ އަޅުގެ ޝަކުވާ ކިހިނެއްތަ ދަންނަވާނީ؟ ޔާރެއް ނުވާ ކޮށީގަ ނިމިދާ މިއީ ޒަމާނެއް. ހައްޔަރު ކުރާ އަތާއޭ މިނިވަން ކުރާށޭ އަހުރެން. އައްޔެއް ނުވާ ޒަލާމުން، އައްޔެއް ނުވާ ޒަލާމުން މަރުވާ މިއީ ޒަމާނެއް. ޒަލާމަކީ އަނދިރި، އެހެން ނޫންތޯ؟ އެހެންވީމަ، ދެން ބަލާލަމާ ހިނގާ. މީ އެކަނިވެރި މަންމައެއްގެ ވާހަކައޭ ވެސް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. މީ އެނޫން ހާލަތެކޭ ވެސް ބުނެވިދާނެ. މީ އަޅުވެތިވެފަ އޮތް ޤައުމެއް އޭގެ ޒާތުގަ ދައްކާ ވާހަކައޭ ވެސް އަޅުގަނޑުމެން. މީގެ ޚިޔާލުތައް، މީގެ މާނަތައް މިއޮތީ ޒަމާންތަކަށް ދޫކޮށްލައިފަ. ކޮންމެ ޒަމާނަކަށް، ކޮންމެ ހާލަކަށް، ކޮންމެ ތަނަކަށް ފެތޭ. މިގޮތަށް ޚިޔާލުތައް އުދުހިގެންދާ ހިފެހެއްޓުމެއް ނެތް މަތީ ޚިޔާލުގެ މަތީ ދަރަޖާގެ ޅެންވެރިކަން ގިނަ ގޮތްގޮތަށް މާނަ ކުރެވޭ. އެހެންވީމަ މީ ހަގީގަތުގަ މަތީ ދަރަޖާގެ ޅެންވެރިކަމަށް އަޅުގަނޑުމެން ދަތުރު ކުރާއިރު ވިސްނާން ޖެހޭ. އަޅުގަނޑު ތިން ޅެމެއް މި ގެނައީ މި ތިން ޝާއިރުންގެ ތިން ޅެން މިސާލެއްގެ ގޮތުގަ. އިނގޭތޯ؟ އަޅުގަނޑު ތެރެއިން މިހާރު ވަކިވަޑައިގެންފައިވާ ދެ ޝާއިރުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދެއްވާށި. އަދި އަޅުގަނޑުމެންގެ މުދައްރިސް ސޯދިގަ ދުޅަހެޔޮކަމާ ފާގަތިކަމަށް އެދެން. ދެން ކުރިމަގަށް ކުރެވޭ އުއްމީދު. މި ފޮޓޯ ފުރަތަމަ ބަލާލަން މި ދެއްތޯ؟ ހުއްޓިހުރި އަންހެން ކުއްޖާ އެ ޒަރާފާއެއް ފެންނަ ގޮތް އޭނަ މަތިން ބެލީމަ ފެންނަނީ ތޮއްޕެއް އެކަނި އޭނަ ކުރަހަން އެރިންނޭ. މިހާރު މީ އަޅުގަނޑުމެން މި ފާހަގަކޮށްލާ ކަމަކީ، ތިކުދިން ކުރިއަށް އޮތްތަނުގަ ވާށޭ، އެންމެ އާދައިގެ ނަޒަރުން ފެންނަ ފެނުމަށްވުރެ ތަފާތު ނަޒަރަކުން ވިސްނަން ދަންނަ، ތަފާތު ގޮތަކަށް ހުށަހަޅަން ދަންނަ ކުދިންނަށް. މައްސަލަޔަކާމެދު ބެލޭނީ އެއްގޮތަކަށް ނޫނޭ. ތަފާތު ނަޒަރުން ބެލެންވާނެޔޭ. ދެން ބެނދެވުންތަކުން ކޮންމެސް ވަރަކަށް މިނިވަން ވަމާ ހިނގާށޭ. ދެންމެ އަޅުގަނޑުމެން މި ބަލާލި ޅެންތަކަށް ބަލާލިޔަސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކާފިޔާޔާ މި ފިލިކޯޅިޔާ މިކަންކަން ހިފެހެއްޓެވުމުގަ އެބޭފުޅުން ގެންގުޅުއްވާފަ ހުރި އުސްލޫބު. މާނަޔަށް އިސްކަން ދެއްވަން. ފަހަރެއްގަ ސައުން ނުދަންނަވަން މި ބަނޑުވަން އަކުރު ދޫކޮށްލާށެކޭ. އިނގޭތޯ؟ އެއެއް ނޫން މި ދެއްކޭ ވާހަކައެކޭ. ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން މި ދަންނަވަނީ. އެކަމަކު އެކަމުގަ އެ ގެންގުޅުއްވާ އުކުޅުތަކަށް ވިސްނާށޭ ދަރިވަރުން. މި ނަމޫނާ ޅެންތައް ބަލާލާށޭ ތިކުދިން. ދެން ރީތި ޚިޔާލާ މުޖުތަމަޢުގެ މައްސަލަތައް ފެނުން. އެއީ އަސްލު މި އަންނަ އަހަރުގެ އަދި ކުރިއަށް އޮތްތަނުގަ ހަމަ ތިކުދިންގެ ހުރިހާ މަސައްކަތަކުން ވަރަށް ބޮޑަށް އެދެވޭ ކަމެކޭ. މައުޟޫޢަށް އިންސާފުކޮށް ވަރާޖެއްސުން. މިހާރު މައުޟޫޢު މިތާ މި މާނަ ކުރަނީ މަޒުމޫނުގެ މައުޟޫޢު މާނަ ކުރާ ގޮތުން. މިސާލަކަށް ދޫންޏެއްގެ ފަރިޔާދު. އޭތި ވަރަށް ސާފު މައުޟޫޢެއް. ދެން މުޅި ޅެން އެ ނިމުނީ އެ ދޫނީގެ ވާހަކަ. އެހެން އެ ނިމުނީ އެ މައުޟޫޢު. މިހާރު ދިވެހިންނަކީ ވަރަށް އެކުވެރި ބައެކޭ. އެހެން ހަދާފަ އެގޮތަށް ޅެން ނަހަދަމާ ހިނގާށޭ. އެ މައުޟޫޢުގެ ދަށުން ލިޔާނީ މަޒުމޫނެކޭ. އެކަމަކު ޅެމަކަށް ވާއިރު އެހެން ގޮތެއް ވާންވާނޭ މައުޟޫޢަށްވެސް، އެ މައުޟޫޢު އިބާރާތް ކުރެވޭ ގޮތަށްވެސް. ދެން އަޅުގަނޑުގެ އެންމެ ފަހު ސްލައިޑް މި. މި މާކަނަޔަށް ކިތައް ވާހަކަ ދެއްކިދާނެ ހެއްޔޭ؟ މީ ތިކުދިންނާ ކުރާ ސުވާލެއް. ވިސްނާލަމާ ހިނގާ. އަޅުގަނޑުމެންގެ ބައެއް ޅެންވެރިން ވިދާޅުވެއްޖެ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އަޚްލާގަށް ބަދަލުތަކެއް އައި ވާހަކަ، މަގުމައްޗަށް ވީ ގޮތްތަކެއްގެ ވާހަކަ، މީހުންގެ ބަސްމަގަށް އައި ގޮތްތަކެއްގެ ވާހަކަ، އުޅުމަށް އައި ގޮތްތަކެއްގެ ވާހަކަ. އެކަމު މި މާކަނާ ވިސްނާފިއްޔާ ވާނީ ކިހިނެއްބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. އަޅުގަނޑުމެން ކުޑައިރު މާކަނަޔަކަށް ނުކެރޭނެ ކާރިވާކަށް. ކުޑަކުދިން ވެސް ގާ އުކާނެ. އެކަމު މިހާރު ބަދަލުވެއްޖެ. މިހާރު އަޅުގަނޑުމެން މާކަނަޔަށް ކާންދެނީ. މިހާރު މާކަނާ ބިރެއް ނުގަނޭ އަޅުގަނޑުމެން އަތުން ކާކަށް. މިހާރު އަޅުގަނޑުމެންގެ ރައްޓެއްސެއް. މިއަދު މާކަނާ އެ ވާހަކަ ދައްކާފާނެ. އަޅުގަނޑުމެންނަށް ތިމާވެށީގެ ތައުލީމު ލިބި، އަޅުގަނޑުމެންގެ ހޭލުންތެރިކަން އިތުރުވެ، އަޅުގަނޑުމެންނަށް މިހާރު މާކަނާޔާ އަދި މިހުންނަ ވަށާގެންވާ ޠަބީޢީ ދިރުންތައް އަޅުގަނޑުމެން މިއަދު މާނަ ކުރާ. މާކަނާ ސިޓީއެއް ވެސް ފޮނުވާފާނެ އެ އާއިލާގެ އެހެން މާކަނާތަކަށް. އެހެންނު؟ މިތަނަށް އަންނާށޭ މިހާރު. މިތަނުގަ މީ މިހާރު އަހަރެމެންގެ ގެދޮރެއް. މިތަން މިއޮތީ އަހަރެމެންނަށްޓަކައި. މިހާރު ނުޖެހޭ މަސް ހޯދަން ވެސް ގޮސް އެއްކަލަ މި އަނެއް ކުރީގެ ފަރިހީގަ ކިޔާ ގޮތަށް އެހެން ދުރުމީ އަޅާގެން އިންނާކަށް. މިހާރު އައިސް ހަމަ ދިވެހިން ދިރިއުޅޭ ގޭގެ އޮޅިމައްޗަށް މަޑުކޮށްލީމަ އެމީހުން އަންނާނެ ފެލިވަރު މަސް ހިފާގެން. އެހެން ތާޒާ މަސް ހިފާގެން. އެހެންވީމަ އެހެރީ ދެއްކިދާ މި އިބާރާތެއް ނޫން އަނެއްކާވެސް. އެކަ މިދެންނެވި ޚިޔާލެއްގެ ވާހަކަ. އިނގޭތަ؟ އެކަހަލަ ވަރަށް ގިނަ ޝުޢޫރުތައް އަޅުގަނޑުމެން އެވެސް މުޖުތަމަޢަށް އައި ބަދަލެއް ނޫންތޯ؟ އެވެސް ދެއްކިދާނެ ވާހަކައެކޭ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ހިނގާށޭ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހުރި ކަންކަމުން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަންކަމުން ޚިޔާލު ގެނެވޭތޯ ބަލަމާ. މީ ދެން އަޅުގަނޑުމެން ވަރަށް ފަހުން މި ލިޔުނު ފޮތްބާގަސް ތަޢާރަފްކޮށްލި އިބާރާތެއް ދެއްތޯ؟ މި ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ޅެންވެރިޔަކު ވިދާޅުވެފަ އޮންނަ ވާހަކައެއް. ޅެންވެރިޔާއަކީ އަޖާބެއްފަދަ މީހެކޭ، އޭނާގެ ތިން ލޯ ހުރެޔޭ، ތިން ކަންފަތް ހުރެޔޭ، ތިންވަނަ ލޮލުން އެހެން މީހުންނަށް ނުފެންނަ ތަކެތި އޭނާ ދެކެޔޭ، ތިންވަނަ ކަންފަތުން އެހެން މީހުންނަށް ނީވޭ އަޑު އޭނާ އަހައޭ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބައެއް މިސާލުތައް މި ފެނިގެން މި ދިޔައީ. ކުރިން އަދިވެސް އަޅުގަނޑު ވަކިވެލުމުގެ ކުރިން ހަމަ އެއް ބައިތެއްގެ ވާހަކަ ދަންނަވާލަން. މިތުރުންގެ ހިތަށް ދަތިކުރި ކަޅު ކޮންމެ ރެއެއްވެސް ފިޠުރަތުގެ އުސޫލުން ނިމެނީ ފަތިހަށް ރެހާމުދު. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް އެނގޭ އެއީ ވާ ކަމެއްކަން. އަޅުގަނޑު ކޮންމެ މީހެއްގެ ހަޔާތުގަ ކޮންމެ 24 ގަޑިއިރަކުން އެއްފަހަރު ކުރާ ތަޖުރިބާ. އެކަމް ޅެންވެރިޔާ އެހެން ވިދާޅުވީމަ އަޅުގަނޑުމެން އެއަށް މާނައެއް މި ލާދެއްވީ، އެ އިރު އަރާ އޮއްސޭ އޮއްސުމަށް މާނައެއް މި ލާދެއްވީ ޅެންވެރިޔާ. އޭނަގެ ތިންވަނަ ލޮލުން އެއަށް އެ ފެނުނު މަންޒަރަކަށް އޭނަ އެ މާނަ ލާދެއްވީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ މީ ނުކުތާއެއް. އެއްކަލަ ވާހަކަ. މަދަރުސާ ކުދިން ފިލާވަޅު ދަސްކުރަން އުޅޭ އިމްތިހާނު ގާތްވެގެން އުޅޭއިރު ވެސް އޭނަ ބުނާ، ފިލާވަޅު ދަސްކުރާނަމޭ، ހިތްވަރު ކުރާނަމޭ، ކޮންމެ މިކަން މިއަދު ބުރަކޮށް މަސައްކަތް ކުރިސް މާދަމާ އިރާދަކުރެއްވިޔާ މަތީ މަގާމްތަކަށް ދެވުމާ އަބުރުވެރި ރަނގަޅު ދިރިއުޅުމެއްގަ ތިމަންނަ އުޅޭނެ. އެހެންވީމަ އަލި ވިލެނީ، ރަނގަޅު ފަތިހަކަށް އަލި ވިލެނީ. ހަމަ އެކަން މި މަސައްކަތުގެ ދާއިރާގަ، އޮފީސް މާހައުލުގަ، ޤައުމެއްގެ ނިސްބަތުގަ، ހުރިހާ ދާއިރާއަކަށް، ހުރިހާ ޒަމާނަކަށް ދެމި އޮންނާނެ ޚިޔާލެއް މީ. ބާނުވާނެ، މަރުނުވާނެ ޅެންވެރިކަން އަދަބިއްޔާތު މީ. ތާ އަބަދުގެ ސިފަ އަޅުގަނޑުގެ މުދައްރިސް ރައީސް މުޙައްމަދު އާމިރު ވިދާޅުވާ ގޮތަށް. އެހެންވީމަ މިކަހަލަ ތަފާތު ނަޒަރަކުން އަޅުގަނޑު ހިނގާށޭ ވިސްނާލާ މިއަންނަ ފަހަރުގެ ޅެންވެރިކަމަށް އިތުރު ދިރުމެއް ގެނެވޭތޯ ބަލާލަމާ މުބާރާތަށް. އާދެ. މި އުސްތާޛު މުޢިއްޒަށް ދެންމެ ކުރިން އަޅުގަނޑު ކުޑަކުޑަ ވާހަކައެއް މަތިން ދެއްކޭ ވާހަކަތަކެއް ފާހަގަކޮށްލާނަން. އެއްކަމަކީ، އެއްކަލަ ވަޒަނުގެ އެކި ތާލުތަކަށް ބައިކުރެވިފަ ހުންނަ ވާހަކަ. މިސާލަކަށް މި ހަމައެކަނި ތާ ވެލިގެން އެވަރަށް ތާ އެވަރަށް ނަގައިގެން އަޅުގަނޑުމެން މި ޅެން ހަދަން ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ ތާރީފް އެ ލަފުޒު އަޅުގަނޑުމެންނަށް ނުލިބޭނެ. ހަމައެކަނި ތާ އެހިސާބަށް ފެސްކޮޅެއް ލިޔެލާފަ ޚިޔާލު ނެލު. އޭގެ ދޫކޮށް ނަގާށޭ ހިތަށް. ހަމަ އެދިގެން އެންމެ ކުޑަމިނުން ވެސް އެވަރަށް. ނާ، ނާ، ނާ. ހަމައެކަނި ތާރީފު އެދި، ހަމައެކަނި ތާރީފު އެދިގެން އާދަވީ ނަމަ ކަންކަން ދިގުކޮށް ހިތަށް ގެނެސްގެން އެހިސާބުން އަތުރަން ހަދާށޭ. އެއީ. ދެން ތަކުރާރުކޮށް ނަސީރު ވިދާޅުވެ ދެއްވާ ތަފްސީލު ކޮށްދެއްވި ޖަމީލުގެ އިރްޝާދު އަސްލަކަށް ބައްލަވައިގެން ވަރަށް ފުރިހަމަޔަށް. ދެން އޭގެ އަޅުގަނޑު ހިތަށް އެރި ނިންމާލަމުން އެ ހުރިހާ އެއްޗަކުން ނެރުއްވި އެއް ނަތީޖާ އަޅުގަނޑު ފާހަގަކޮށްލާނަމޭ. އެއީ މާނަ ފުޅާ ކުރުމަށްޓަކާ، މާނަ ތަނަވަސް ކުރުމަށްޓަކާ، އެޔަށް ޚިޔާލީ މާނަޔަށް ޖާގަ ދެއްވުމަށްޓަކާ، މި ހުރިހާ ވާހަކައެއްގެ ބޭނުމަށްޓަކާ މި ވާހަކަ އަނެއްކޮޅަށް ޖަހާލާ. އެމް ބަނދެ އޮތަން ތިން ޅެން އިރުގަ އެއް މައުޟޫޢަކަށް ޅެން ހެދިޔަސް، އެ މައުޟޫޢުގެ ހަގީގަތް ނޫން އެހެން ކަންކަމާ ގުޅުވައިގެން ވެސް މާނަ ކުރެވޭ ގޮތަށް ޅެން އެކުލަވާ. އެހެންމަ ދޫނީގެ ވާހަކަ ޅެމުން އަންނަނީ. އެކަމަކު މީހެއްގެ އަޅުވެތި ދިރިއުޅުމާ ކަން ގެއްލިފައިވާ ޤައުމަކާ ގުޅުވާދޭ. ޗެކިން ޗެކްކޮށްފަ ހަމައެކަނި ތަފާތު މާނަ އޮތުމަކީ ޅެމަކަށްވާ ސަބަބު އެކަންޏެއް ނޫން. ނަސީރު ދެންމެ ވިދާޅުވިހެން އެއީ އެ ޅެން އަބަދަށް ދެމިއޮތުމުގެ އޮންނަ ގޮތުމަތީ ކުރިއަށް ގެންދިއުމަށްޓަކާ މި އިރުޝާދުތަކުގެ ބޭނުން ހިފާނެ ކަމަށް އަޅުގަނޑު ޔަޤީންކުރަން. އެ އަނެއްކާ އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން އުސްތާޒު، އަޅުގަނޑުމެން ކޭކު އަޅާ މީގަ އައިސިން ޖައްސަވާ ދެއްވަން. ކިޔާނެ އެއްޗެއް ނެތް. ވަރަށް ތަފްސީލުކޮށް ހުރިހާ ވާހަކައެއް ދެކެވިއްޖެ. އެކަމަކު އަޅުގަނޑު ކުޑަކޮށް ބިރުގަންނަ ބިރުވެތި ކަމެއް އެބައޮތް. އެއީ އަޅުމެންގެ ޅަ ދަރީން ސްކޫލްތަކުގެ ކުދިން ޅެންވެރިކަމުގެ ތެރެއަށް ވަންނަން ވެގެން މަސައްކަތް ކުރާ އިރުގަ ތިޔަބޭފުޅުން ތި ވިދާޅުވި ވަރަކަށް ނުދެވޭ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ދިވެހިން އެއަށް ކިޔާނެ އެއްޗެއް. އަޅުމެން ކިޔަނީ ތަޤްލީދީ ޅެން. ތަޤްލީދީ ޅެން. ތަޤްލީދީ ޅެމަކީ ލޮލަށް ހަމަ އެ ފެނުނު ކަމެއް، އެ ފެނުނު ގޮތަށް އެޔަށް އިތުރު ތިޔަ ވިދާޅުވި ކަހަލަ ފިކުރެއް ނުލާ، އެ ވަޒަނަށް ފައްތައިގެން ޅެމުގަ ހުންނަން ޖެހޭ ސިފަތައް ގެނެސްގެން އެ ޅެމަކަށް ހަދާ މަރުހަލާ. އެ މަރުހަލާއަށް ފަރިތަވީމާ ދެން އަންނާނީ ތިޔަ މަރުހަލާއަށް. ތިޔަ މަރުހަލާގެ ޅެމަކީ އަޅުމެން ކިޔާ އުޅެނީ އިބްދާޢީ ޅެން. އިބްދާޢީ ޅެން. އީޖާދީ ޅެމޭ ވެސް ކީދާނެ. އޭގަ ތިޔަ ވިދާޅުވާ މަތީ ފިކުރާ، މަތީ ޚިޔާލާ، ތަނަވަސްކަމާ، ފުންކަމާ ކަންކަން ހުންނާނެ. އެހެންވީމަ އަލަށް ޅެން ހަދަން ފަށައިގަންނަ ދަރިވަރަކީ، ފަށައިގަންނަ ކުއްޖަކީ، އޭނަގެ ފިކުރު ނުވެސް އަންނާނެ. އެ މުއްދަތެއް ނަގާނެ އޭނަ ތި ހިސާބަށް އަންނަން. އެ މުއްދަތުގެ ތެރޭގަ އޭނަޔަށް އެ ލިބޭ ޤާބިލްކަމުގެ ތެރޭ އޭނަ އެތައް ތަޖުރިބާތަކެއް ކުރަން ވާނެ. ޅެންވެރިކަމުގެ ތެރޭގަ އޭނަ އަމިއްލަޔަށް ހަދާ ޅެންތަކަށް ފާޑު ކިޔަން ވާނެ. މީ ޅެންވެރިކަމުގެ އެކަންޏެއް ނޫން. އިނގޭތޯ؟ ކުރެހުމުގެ ފަންނުގަ ވެސް އަދި އެހެން ފަންނުތަކުގަ ވެސް ތިޔަ ވިދާޅުވި ހުރިހާ، ތިޔަ ވިދާޅުވި ނޫންތޯ މިތަނު އަތުގަ އަޅާ އުޅޭ ތަކުވާ ދެއްތޯ؟ ހަމަ އެ ފަންނު، އެ ކުރެހުމުގެ ތެރޭގަ ވެސް އެ ވާހަކަ. ކުރެހުމުގެ ފަންނު. އެހެންވީމަ، ދެން ޅެން މި ބަހާލެވެނީ ތަޤްލީދީ ޅެމާ، އީޖާދީ ނުވަތަ އިބްދާޢީ ޅެމާ ދެބަޔަށް. ތިޔަ އަލިއަޅުވާލެއްވީ މީގެ ތެރެއިން މަތީ ދަރަޖާގެ ޅެމާ. އަޅުގަނޑަށް ޔަގީން އެ ފެންވަރަށް ދަރިވަރުން ގެނައުމުގެ މަޤްޞަދުގަކަން ތިޔަ ވާހަކަ ތި ދެއްކެވީ. އެހެންވީމަ އެއީ ޅެމުގެ މަތީ ދަރަޖަ. އެކަމަކު މީގެ ތެރެއިން އަދި އެބަ އިތުރުކޮށްލަން ޖެހޭ. އެއީ މިނިވަން ޅެން. ތަޤްލީދީ ޅެމުގަ އެއް ދިގުމިނަކަށް އޮންނަ ވަޒަނެއްގެ ތެރެއަށް ހުރިހާ ބައިތުތަކެއް ފެތިގެން ފެތިގެން އަންނާނެ. އެއް ދިގުމިނެއްގެ ތެރެއަށް ހުންނަ ވަޒަން، އެއް ދިގުމިނެއްގެ ވަޒަނެއްގެ ތެރެއަށް. އެކަމަކު މިނިވަން ޅެމުގަ އެހެނެއް ނުވާނެ. މިނިވަން ޅެމުގަ ވަޒަނެއް އޮންނާނެ އެއްބާވަތުގަ، އަނެއްބާވަތުގަ ވަޒަނެއް ނޯންނާނެ. މިނިވަން ޅެމުގަ ވަޒަން އޮންނަ ބާވަތުގެ ވަޒަނުގެ ދިގުމިން. އެއީ ނާނަނާ އެކަނި ކަމަށް ވެދާނެ، ނާނަނާ، ނާނަނާ ކަމަށް ވެދާނެ، ނުވަތަ އެ ދޭތި ދެމެދުގެ މިންވަރަކަށް ވެސް ވެދާނެ. އެހެންވީމަ މިނިވަން ޅެން ވަޒަނަށް ފެތިގެން އެގޮތަށް ގެތެމުން، ގެތެމުން، ގެތެމުން ދާނީ. ތިޔަ ވިދާޅުވި ގޮތަށް، ތިޔަ ކިޔާދެއްވި ގޮތަށް ހަމަ އެއް މައުޟޫޢެއްގެ ދަށުން ގެންދާނީ. އެކަމް މިނިވަން ޅެމުގެ ޚާއްޞަ ކަމަކީ އިސްރާފު ކުރުމެއް ނޫން. ލަފްޒުން އިސްރާފެއް ނުކުރާނެ. އޭގަ ވެސް ކާފިޔާޔާ ބަނޑުވަން އަކުރު ކޮންމެހެން ދެވަނަ އަކުރަށް އަންނާކަށް ނުޖެހޭނެ. ތިންވަނަ އަކުރަށް ވެސް ވެދާނެ. ގެނެވޭ ގޮތަށް އޭގެ މާނަ ގޮތަށް. މީގެ ތެރެއިން ފަހު ބާވަތަކަށް އަޅުގަނޑު ދަންނަވާލާނީ މިނިވަން ޅެމުގެ ވަޒަނަށް ނުފެތޭ ބައި. އެ ހުންނާނެ އިބާރާތްތަކެއް ގޮތަށް ލިޔާނީ، އޭގެ ޚިޔާލާ ފިކުރު ހުންނާނެ، ޝުޢޫރުތަކާ މުޚާޠަބް ކުރާނެ، އަސަރު ކުރާނެ، ފޮނިކަމެއް ހުންނާނެ، އާދައިގެ ފްރޭމްގަ ހުންނަ ގޮތަކަށް ނޫން. ކުރުކޮށް ހުންނާނެ، ކުރުކޮށް. ރާއްޖޭގަ އެބަ ލިޔެވޭ، ބައެއް ލިޔުންތެރިން، ބައެއް ޅެންވެރިން އެބަ ލިޔުއްވާ އެކަހަލަ ޅެން. އެކަމަކު އަޅުމެންގެ ތެރޭގަ ތައާރަފެއް ނުވޭ. ދިވެހިރާއްޖެއިން ގިނައިން މި ފެންނަނީ ފަށާގަންނަ މަރުޙަލާގެ ޅެން. އެއީ އަޅުމެން ތަޤްލީދީ ޅެމޭ ކިޔާ ބާވަތުގެ ފަށާގަންނަ މަރުޙަލާގެ ޅެން. ތިޔަބޭފުޅުން ތިޔަ އަޅުމެންގެ އުސްތާޛު އާމިރާ އަދި އުސްތާޛު ނަޞީރު ތި ވިދާޅުވި ކަހަލަ މަތީ ދަރަޖާގެ ޅެން ވަރަށް މަދުން ފެންނަ. ފަށާގަންނަ ޖީލުގެ ޅެން، ބަހަރުތަކާ، އޮޅިތަކާ، މި ހުރިހާ އެއްޗަކުން ސައުންޑް ކިޔަން. ކިޔާއިރު ފެންނަނީ އެ ފެންވަރުގެ ޅެން. އެމީހުންގެ އެބަހުރި އައުމުގެ ފަހަތަށް. އެ ޅެންތައް ކިޔާލީމަ އެބައިގެ އެމީހުންނަށް މި އޮޅި ގިރާކޮށްފަ، ނުވަތަ މި ހަރުފަތަށްވުރެ މަތީ ހަރުފަތަކަށް ވާސިލުވެވިދާނެ. ބޭނުންވަނީ ކުޑަކުޑަ ހިތް. އެހެން މި ހިތްތިރިކަން ރަނގަޅު ނޫންތަ؟ ވަރަށް ރަނގަޅު. އެހެން ނޫންތަ؟ އާދެ. އެންމެ ރަނގަޅު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ ހަގީގަތުގަ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އުސްތާޛު މުޢީދު ވިދާޅުވިހެން ޅެމުގެ ދެތިން ވައްތަރެއް ބަޔާންކޮށް ދެއްވާފަ. ދެން މި މުދައްރިސް އާމިރު ފާހަގަކުރެއްވިހެން އުސްތާޛު ޖަމީލް މީގަ މައިގަނޑު އިޝާރާތެއް ގޮތުގަ ޖަމީލުގެ ފޮތުގަ ދެއްވާފަ މިހިރަ ބައިތަކުގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް ހުންނާނެ މި ނުކުތާތަކަށް އިޝާރާތް ކުރައްވާފަ ޅެމެއްގެ މިދެންނެވި ސިފަތައް. އެހެންވީމަ ފަށާގަންނަ މަރުޙަލާގަވެސް މިގޮތަށް ސިފަ ކޮށްދެއްވުން، މިގޮތަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރުން. އެއީ ދެން މިހާރު ދަރިވަރުންނަށް، ހުރިހާ ދަރިވަރުންނަށް އުސްތާޛު މުޢީދު ވިދާޅުވި މަރުޙަލާ ހަގީގަތުގަ ވަޒަނަށް ފެއްތުމާ، އަތުރާލުމާ، ވަރަށް ގިނަ ދަރިވަރުންގެ އެހެރީ މައިގަނޑު އެބައިތައް ހަމަޖެހިފަ. އެ މަރުޙަލާ ކަޑައްތު ކުރައްވާފަ. ކޮށްފަ. އެހެންވީމަ، ދެން ކުރިއަށް އޮތްތަނުގަ އެ ތަފާތު ވިސްނުމަކުން، ތަފާތު ފިކުރަކުން އެ ޚިޔާލު ގެނެވޭތޯ، އެ ތަފާތުކޮށް ވިސްނަން މާނަ ކުރަން ބޮޑަށް ހިތްވަރު ދެއްވުން އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް އެދެވިގެންވޭ. ކޮންމެއަކަސް މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ބައްދަލުވުން ނިންމާލާފަ އަޅުގަނޑުމެން ވަކިވެލާނަން. މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ދިވެހިބަހުގެ އެކެޑަމީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، އެކެޑަމީގެ ރައީސަށް ޚާއްޞަކޮށް. މި އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެހެންވީމަ، މިހާ ހިސާބުން އަޅުގަނޑު އިހަށް މެދުކަނޑާލާނަން އިނގޭތަ؟ ރައީސް އެއްޗެއް ވިދާޅުވަން. އާދެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ؟ ތިން ފަނޑިޔާރުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ވެސް އަޅަން ރަނގަޅަށްތޯ މި؟ ހާދަ ރީތި ބޭންޑެކޭ މި އެޅެނީ. ދެން ބުރުގާއެއް ވެސް އަޅަންވީ ހެން. ދެން މިގޮތަށް ރަނގަޅުވާނެ ހެން ހީވަނީ. ބައިވެރިންނަށް އަޑު އިވޭބާ އަނެއްކާ؟ އިވޭނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. މި އަޅުގަނޑުމެން މިރޭ ދިމާވި ކުޑަ ދެ ޓެކްނިކަލް ކަމެއް އެބައޮތް. އެއީ އަޅުގަނޑުމެން ޓީވީން ރިކޯޑް ކުރުމާ އަދި އެ ރިކޯޑިން ދުރަށް ދެއްކުމުގަ ބައެއް ކަހަލަ އަޑުތަކުގެ ކުދިކުދި މައްސަލަތައް ދިމާވިކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އެހެންނަމަވެސް އެކަންކަން ވެސް މިކަހަލަ ކަމެއްގެ ތެރޭގަ ހިނގާފާނެކަން އެއީވެސް އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. ދެން އޭގެ އިތުރަށް އެންމެ ބޮޑަށް ދިމާވި އެއް މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން ޢިލްމީ ކަމެއްގަ މައްސަލައެއް ވެސް ނޫން. އެހެން ނަމަވެސް، އަސްލު މިރޭ މަޒުމޫނު ހުށަހެޅުމަށް އޮވެފަ ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް މި ބަދަލު ގެންނަން ޖެހުނީ. ދެން ގުރޫޕްތަކުގަ ހިއްސާ ކުރެވިފަ އޮތީ މިރޭ މަޒުމޫނު ކަމަށް އޮންނާނެ. އެހެންވީމަ ބައެއް ސްކޫލްތަކުން ދަރިވަރުން މި ގެނައީ މަޒުމޫނު ލިޔުނު ދަރިވަރުން، ޅެން ލިޔުނު، ޅެން ހެދި ދަރިވަރުންނެއް ނެތް. ދެން އަޅުގަނޑުމެން މީގެ ރިކޯޑިން އިރާދަކުރެއްވިޔާ ހަމަ ހުރިހާ ސްކޫލްތަކާ ހިއްސާ ކުރާނަން. ދެން މާދަމާރޭ މަޒުމޫނުގެ ބައި ކުރިއަށްދާނެ، އަނެއްރޭ ވާހަކަ ލިޔުމުގެ ބައި ކުރިއަށްދާނީ. ދެން މިހެން ކުއްލިއަކަށް ކަންތައްތައް ދިމާވީމަ އަޅުގަނޑުމެން ހަނދާނުން ވެސް ކައްސާލީ ވައިބަ ގުރޫޕްގަ މިރޭ އޮންނާނީ ޅެންކަމަށް ބުނަން ވެސް. އެހެންމަ ފަނޑިޔާރުން ވެސް ކުއްލިއަކަށް ވަޑައިގެންދެވީ، މި ބޭފުޅުން ތައްޔާރަށް ތިއްބެވީ. ދެން އަނެއް ބޭފުޅުންގެ ވެސް ހަމަ ތައްޔާރަށް. އެހެންނަމަވެސް ދިމާވި ކުޑަކުޑަ މައްސަލަޔަކާ ހެދި އަޅުގަނޑު ހަމަ ހުރިހާ ޓީޗަރުންގެ ކިބައިން މާފަށް އެދެން. އަދި ދަރިވަރުންގެ ކިބައިން ވެސް މި ދިމާވި ކަންތައްތަކަށް މާފަށް އެދޭ ހާލު އަޅުގަނޑުމެންގެ ސެޝަން މިރޭ ނިންމާލާނީ. އިރާދަކުރެއްވިޔާ ތިޔަ ދަރިވަރުންނަށް މިރޭގެ ސެޝަންގަ ވެސް ޅެމަކީ ކޮބައިކަމާ، ޅެމާ ބެހޭ ގޮތުން ތިމާގެ ވިސްނުން ބައްޓަން ކުރާނެ ގޮތާ މިކަންކަމުގެ މައްޗަށް ކޮންމެވެސް މިންވަރެއްގެ އަލިއެޅުމެއް ނުވަތަ ކުރިއެރުމެއް ލިބުނު ކަމުގެ އުއްމީދުގަ. ޝައްކެއްވެސް ނެތް އަޅުގަނޑު ޅެމާ ބެހޭ ގޮތުން މާގިނަ ވާހަކަ ދައްކާކަށެއް ނެތިން. އަދި ޚާއްޞަކޮށް މި ތިން ބޭފުޅުންގެ ކުރިފުޅުމަތީގަ އަޅުގަނޑަށް ޅެމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުން ގަބޫލު ކުރާ ޅެމެއްގަ ވެއްޖިޔާ އެބޭފުޅުން އެ ވިދާޅުވާ ހަމަތަކާ އެއްގޮތަށް ވިސްނާލުމަށްފަހުގަ ތިމާގެ ޚިޔާލާ ފިކުރު ޅެމުގެ ތެރެއިން ތަފާތު ގޮތަކަށް ފެނުމަކީ އެއީ މޮޅު ޅެމެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އާންމު ޅެންވެރިންނަށް އާންމު މީހަކަށް ފެންނަ އެއްޗަކާ މޮޅު ޅެންވެރިޔަކަށް ހަމަ އޭތި ފެންނަ ގޮތް ތަފާތުވާނެ. އެހެންމަ އެ ތަފާތު އަޅުގަނޑުމެންގެ ޅެންތަކުން ފެނުން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ މޮޅު ޅެންތަކަކީ، މޮޅު ޚިޔާލުތަކަކީ. ޝައްކެއް ނެތް ސްކޫލް ކުދިންތަކެއް މިހެން ފަށާއިރުގަ ހުންނާނީ މިކަހަލަ ގޮތަކަށް. އަދި އެންމެ ރަނގަޅު އަޅުންމެން އެންމެ އުއްމީދު ކުރާވަރުގެ ޅެންތަކެއް ނެތްކަމުގަ ވީ ނަމަވެސް، އެކުދިންގެ ފުރަތަމަ ބިންގަލެއް ކަމުގަ މި ބަލާގެން ކުރިއަށް ދިޔާމަ ރަނގަޅުވާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. އިރާދަ ކުރެއްވިޔާ މިއަހަރުގެ މުބާރާތް އަދި އިއުލާނު ކޮށްފަ އެ މުބާރާތުގަ ބައިވެރިވާ ދަރިވަރުންނަށް ޅެމުގެ ޚިޔާލު މުއްސަނދި ކުރުމާ ބެހޭ ގޮތުން މީގެ ތެރެއިން ހަމަ ކޮންމެސް އެއްބޭފުޅަކަށް އަޅުން ދަންނަވާލާނަން. ހަމަ ކުރީބާގެސް އިޝާރާތެއް މި ކޮށްލީ، މި ތިން ބޭފުޅުން އެބަ ތިއްބެވި. އެއީ މުބާރާތް ފެށުމުގެ ކުރިން އެކުދިން ތާޒާ ކޮށްލުމަށްޓަކާ މި އަހަރުގެ މުބާރާތުގަ ބައިވެރިވާ ދަރިވަރުންނަށް. އެހެންވީމަ އެކަމަށް ތައްޔާރުވެ ތިއްބަވާތި. ދެން މިރޭ މި ދިމާވި ކަމަށްޓަކާ އަޅުންމެން ހަމަ އަދިވެސް އެއްފަހަރު މުޅި އެކަޑަމީގެ ނަމުގަ އަދި އަޅުންގެ އަމިއްލަ ނަމުގަވެސް އަދި ހަމަ ވަރަށް ހަމަ ޚާއްޞަކޮށް އަޅުން މިކަމުގަ ވަރަށް ހިތާމަކޮށް ދެރަވަން. އެކަމަށްޓަކާ މާފަށް އެދެން. އަޅުން ގަބޫލު ކުރަނީ ތިޔަ މި ލޮބުވެތި ޓީޗަރުން އަޅުންގެ މި ހިނގާދިޔަ ކަމަށް މާފް ދެއްވާނެ ކަމަށް. އިރާދަކުރެއްވިޔާ މާދަމާރޭ އަޅުންމެން ބައްދަލުވެލާނަން. މާދަމާރޭ އަޅުންމެން ބައްދަލުވެލާނީ މަޒުމޫނާ ވާހަކަ ލިޔުމުގެ، މަޒުމޫނު ލިޔުމުގެ ދަންފަޅިއާ އެކުގަ. އެކަމް ޓީޗަރުންނަށް އަޅުން ދަންނަވާލަން އޮތް ވާހަކައެއް އެބައޮތް. އެއީ މަޒުމޫނު ލިޔުމުގެ ވާހަކަ ދައްކާ އިރުގަ، ވާހަކަ ލިޔުނު ދަރިވަރުން ވެސް ހޯލަށް ގެނައުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. ކުދިންނަށް ހަމަ ލިބޭ އިތުރު ހިތްވަރަކަށް، އިތުރު މައުލޫމާތަކަށް ވާނެ. އެހެންމަ ވާހަކަ ލިޔުނު ދަރިވަރުން ވެސް، މަޒުމޫނު ލިޔުނު ދަރިވަރުން ވެސް، އަދި ވާހަކަޔާ މަޒުމޫނު ނުލިޔާ ގްރޭޑް 9 10ގަ ކިޔަވާ ދަރިވަރަކު ވެސް މި ދަންފަޅީގަ ބައިވެރިވުމަކީ ހަމަ އެކުދިންނަށް ލިބޭ އިތުރު ހިތްވަރެއް ކަމުގަ ވާނެ. އަދި މާދަމާރޭ ގަޑި ނަންގަވާ ދެއްވާނީ މަޒުމޫނު ލިޔުމުގެ މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވިއިރު އެންމެ އިސްކޮށް ހަރަކާތްތެރި ވަޑައިގެންނެވި ތިން ބޭފުޅުން. އަދި ވާހަކާގެ ހަމަ އެގޮތަށް ދާނެ. އެހެންވީމަ ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ވައިބަ ގުރޫޕް ބަލާލިއިރުގަ ހުރިހާ ސްކޫލްތަކެއް ވަރަށް ބޮޑަށް ތައްޔާރުވެ، ވަރަށް ގިނަ ދަރިވަރުން އެ ކްލާސްރޫމަށް ހޯލަށް ގެނެސް ހާޒިރުކޮށްފަ ހުރިކަން، ތިބިކަން އެއީ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ވަރަށް ޚާއްޞަ އަދި ވަރަށް ބޮޑަށް އުފާވެސް ވި ކަމެއް. އަދި އެކަން ފާހަގަވެސް ކުރަން. އުއްމީދު ކުރަން އަދި މިރެއަށްވުރެ މާދަމާރޭ ރަނގަޅުވާނެ ކަމަށް. އެއީ ސަބަބަކީ ޅެން ހަދާ ދަރިވަރުން ތަންކޮޅެއް މަދުވާނެ. އެކަމް މަޒުމޫނު ވާހަކަ ހަމަ އަޅުން އުއްމީދު ކުރަނީ މިރެއެކޭ އެއްގޮތަށް އަދި މިއަށްވުރެ ރަނގަޅަށް ހާޒިރުވާނެ ކަމަށް. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. ދަރިވަރުންނަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. މިރޭ އަޅުންމެން ވަކިވެލާނަން. ތިން ފަނޑިޔާރުންގެ ނަމުގެ ހުރިހާ ކުދިންނަށް ވެސް، ޓީޗަރުންނަށް ވެސް، ސްކޫލްތަކުގެ ވެރިންނަށް ވެސް، ބެލެނިވެރިންނަށް ވެސް ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.